তো হে গাইজ ওয়াটসআপ কি খবর আপনার আশা করছি সবরে ভাল ওয়েলকাম ব্যাক মাই নিউ ব্লগ আজি আমি যাম মরিগাঁত লগত বোলে মোবাইল লয় তো সি লগ হয়েছে মোবাইল লবলে তো মরিগাঁত যাম আজি মোবাইল লব বাকি দেখাই আছো স্কিপ নকৰিব আর চাই থাকক বিনা স্কিপ করে ভিডিওটো তো বাকি রাস্তা দেখাই আছো তো সিহে রখি আছে বাটত তো যাও এতিয়া বাকি মানুষকেটা अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत दूर मैं रहे हो जल्दी मैं रहे हो তো এতিয়া ঘৰৰ পৰা ওলালো গোটেইকেইটাই ভিউটো চাওক আগত দলং এখন পাইছো नहीं हमें सजा है हम है बाजारों के सबकी नजर यहाँ है हर चीज राज है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी বাইক ইয়াতে পার্ক করলো বাকি আগলে যাম এতিয়া মোবাইল মার্কেট মরিগাঁও তো তালে যাম বাইক ইয়াতে থই দিলো তো কি ভাল হয়ে গেছে সেকেন্ড হ্যান্ড লবি না নতুন লবি প্রথম সেকেন্ড হ্যান্ড চাবি সেকেন্ড হ্যান্ড ভাল পালে সেকেন্ড হ্যান্ড লবি আও ऐसी जिंदगी हम छिप छिपाए हम ना आए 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 हम ना आए ऐसी जी छिप छिपाए ऐसी जी हम ना पाए बाकी की मोबाइल लो कंफर्म ना तथापि कैसे सेकेंड हैंड मोबाइल लम बोले क्या साहब अलग पास बोले ऐसे सेकेंड हैंड दुकान तो ताले जाओ की मोबाइल लो साहब बाकी চাই থাকক ভিডিওটো অলপ আগতে আছে দোকানখন তো তালৈ যাম ট্ৰেইন পোৱা নাই হয় চাগে আৰু অকণমান আছে আৰু অকণমান আছে অলপ আগতে যাই পাম এতিয়া তো সুধিছে কিমান দূৰ আছে আহি পোৱা নাই ময়ো এইটো মোবাইল তাৰপৰাই ল'লোঁ ছেকেণ্ড হেণ্ডে ল'লোঁ তো এতিয়া আমি এই চাইডে যাব লাগিব এই চাইডে যাম ऐसी जिंदगी हम छिप छिपाए हम ना आए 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 हम ना आए ऐसी जी छिप छिपाए ऐसी जी तो सेकंड हैंड दुकान पालो है ही कौन तो पालो जी वजह है जाने पूरा तो जा दिल्ली में दिया तो साया तो तुमसे मत खाली हो মানে কেনা না যাবই নেকি আজি চকে থাকিবলৈ এজন পাওঁ চকে থাকিবলৈ এজন পাওঁ আজি নাযাব সেনে তো চৰি মোবাইলটো আনাত ভিডিঅ' কৰিব নালাগে কাৰণ দাদাটোৱে এলাউ কৰা নাছিলে ভিডিঅ' বনোৱা তো এতিয়া মোবাইল লৈ ল'লোঁ মোবাইলটো দেখাই দিওঁ মোবাইল দে কভাৰ দিওঁ তো এইটো ৰিয়েলমি ছিক্স লৈ ল'লোঁ দহ হাজাৰ লৈ ল'লোঁ চাওঁ মোবাইল দিওঁ তো এইটো মোবাইলটো ৰিয়েলমি ছিক্স ছিক্স জি বি 128 GB ৰেম তো মোবাইল লোৱা হৈ গ'ল এতিয়া কিবা এটা খাওঁগৈ তো কিবা আলু পৰঠা খুৱাই পেলাই তো আলু পৰঠা খাওঁগৈ হোটেলত সোমালোঁ আলু পৰঠা আনিব বহুত টাইম অনাই নাই এতিয়ালৈ মোবাইলো লোৱা হৈ গ'ল
তো চাই বলে ঘরে যাম আর রকি আছে আলো বটা কি মাদাই বটা হে জানো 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 আলো বটা আই গল সবজি চাটনি আর জলকিয়া খাম তো নি দেয়া আই গল তাই খাই বলে খাই বই হয়ে গেল আলু পরঠা খাই বহুত ভাল লাগিল তো খাই বলে আসো খালি ঘরে যাব লাগে বহুত হাল্লা হয়ে থাকে তো এটা কারণে ভিডিও করব দিয়া নাছিল মানে মোৰ সাবস্ক্রাইবার বেশি নাই তো সেইকাৰণে তো কৈ দিয়ক সাবস্ক্রাইব আপনাদের যাতে কি মোক ভিডিও করবলৈ মাতে তো সেইটোৱে আৰু সাবস্ক্রাইব নাই কাৰণে কেনেকুৱা ইজ্জত দিছে দেখিছে তো এতিয়া মোবাইল সোবাইল লওয়া হয়ে গেল খোৱা হয়ে গেল তো ঘরলে যাম এতিয়া সিধা বাইক আনিব গৈছে বাইক লও সিধা ঘরলে যাও গই বাইক স্টার্ট কর তো এইটো আছিল আজি ভিডিওটো যদি চাই ভাল লাগিল লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব এই কিমান কিমান কম আৰু সদায় সদায় তো যদি ভাল লাগিল সাবস্ক্রাইব কৰিব না পাহৰিব তো চলো বাই বাই ভাল ভাল লাগিল হ্যাঁ ভিডিও বনাই দিব না দিব দেনা বাবা